హరే కృష్ణ భక్తులందరికీ ఈరోజు ఇస్కాన్ మ్యాంగ్లూరు వారి 7వ 18 రోజుల క్లాస్లో 7వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यिति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशधारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधाकान्ता नमोऽस्तु ते. तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ ఈరోజు జ్ఞాన విజ్ఞాన యోగము, భగవద్విజ్ఞానం చూస్తాము. జ్ఞాన విజ్ఞాన యోగము, ప్రతి అధ్యాయానికి ఒక యోగము అనే పేరు. యోగ అంటే భగవంతుడితో కనెక్షన్. సో ఈ భగవద్గీత అంతా కూడా భగవంతునితో ఎలా మనము ఈ సంబంధాన్ని పెట్టుకోవాలి అనే దాని మీద ఆధారపడి ఉన్నది. కాబట్టి అది ఒక్కొక్క అధ్యాయంలో ఒక్కొక్క విధంగా ఒక్కొక్క విషయాన్ని మనకు బోధించారు. కాబట్టి ఆ అధ్యాయ విషయ ప్రకారం ఆ యోగం అని చెప్పేసి అధ్యాయాలకు పేరు పెట్టడం జరిగింది. ఇది జ్ఞానం అంటే ఆ జ్ఞానం విషయము. విజ్ఞానం అంటే జ్ఞానాన్ని ప్రాక్టీస్లో పెట్టడమే విజ్ఞానం. సో జ్ఞానం అంటే చాలామందికి, చాలా పండితులకు విషయాలు తెలుస్తాయి, కానీ అది అనుభవపూర్వకంగా తెలుసుకోగలిగినప్పుడు అది విజ్ఞానం అవుతుంది. అది జ్ఞానానికి విజ్ఞానానికి ఉన్న భేదం. థియరీ అండ్ ప్రాక్టీస్ అని మీరు ఈజీగా గుర్తుంచుకుంటే మీకు అర్థమవుతుంది. సో అది నిజంగా అనుభవం చేసుకొని అనుభూతి చెందినప్పుడు మనం అది విజ్ఞానం అవుతుందన్నమాట. సో ఇది భగవానువాచతో ప్రారంభమైంది. శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. భగవానుడు ఏమంటున్నారు? మయ్యాసక్తమనః పార్థ, నా మీద మనస్సును ఆసక్తిని ఉంచి పార్థ యోగం యుంజన్ మదాశ్రయ, అటువంటి నా మీద ఆసక్తితో ఆ యోగంలో ఎవరైతే నియుక్తులై ఉండి నన్ను ఎవరైతే ఆశ్రయిస్తారో అసంశయం సమగ్రం మాం, నిస్సందేహంగా సమగ్రంగా పూర్తిగా నన్ను యథా జ్ఞాస్యసి తచ్ఛృణు, ఏ విధంగా జ్ఞాస్యసి తెలుసుకోవచ్చో తచ్ఛృణు నేను వివరిస్తాను, విను అని చెప్పేసి చెప్తున్నారు. సో ఈ మనస్సును నా మీద నిలిపి ఆ యోగంలో స్థితులై నన్ను ఆశ్రయించిన వారు ఆ రకంగా ఆ యోగంలో స్థితులై నన్ను ఆశ్రయించిన వారు అసంశయం సమగ్రం మాం, సో సమగ్రంగా సందేహం లేకుండా నన్ను ఎలా తెలుసుకోగలరో నీకు ఇప్పుడు చెప్తాను, విను. సో అంటే సందేహం లేకుండా నన్ను ఎలా తెలుసుకోగలరు అంటే ఎవరు నా మీద ఆసక్తిని ఉంచి ఆ యోగంలో, ధ్యాన యోగంలో అంటే భగవంతుణ్ణి మీద ఆసక్తి అంటే ఏమిటి? ఇంట్రెస్ట్ ఉంటే ఏం చేస్తాం? ఆ ఏ విషయం మీద ఇంట్రెస్ట్ ఉందో దానినే ఆలోచిస్తాం.
ఆలోచిస్తే ఏం జరుగుతుంది, కోరిక పెరుగుతుందని చెప్పుకున్నాం. అంటే భగవంతుడి పైన మనకు ఆ ఇంట్రెస్ట్ వస్తే, మనకు భగవంతుడి మీద ఆలోచన పెరిగితే అప్పుడు భగవంతుడి పట్ల ఆ కోరిక, అంటే ఇక్కడ ఆ ప్రేమ అనేది డెవలప్ అవుతుంది. అది నిజమైన ఆ కనెక్షన్ డెవలప్ అయితే అది యోగం. ఈ ధ్యాన యోగము అంటే ఆ రకమైనటువంటి ఆ ధ్యాన యోగంలో నన్ను ఆశ్రయించిన వారికి తప్పనిసరిగా అసంశయంగా నన్ను పూర్తిగా అర్థం చేసుకుంటారు. యథా జ్ఞాస్యసి, తప్పనిసరిగా నిజంగా వాళ్ళు నన్ను అర్థం చేసుకుంటారు. అది ఎలా జరుగుతుందో చెప్తాను, విను అని చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యత్జ్ఞాత్వా నేహ భూయ అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. సో నేను ఇప్పుడు అహం సవిజ్ఞానం, విజ్ఞానము ఇదంతా ఇదం వక్ష్యామ్య శేషతః, ఈ జ్ఞానము విజ్ఞానము, జ్ఞానము అండ్ నేను విజ్ఞానము, ఇప్పుడు నీకు రెండు కూడా పూర్తిగా చెప్పేస్తాను, నీకు సంపూర్ణంగా చెప్తాను. యజ్ఞాత్వా నేహ భూయ, ఈ జ్ఞానాన్ని గ్రహిస్తే అన్యత్ జ్ఞాతవ్యం అవశిష్యతే, వేరే జ్ఞానం ఇక నీకేది కూడా అక్కర్లేదు. కాబట్టి నేను ఇప్పుడు నీకు ఈ జ్ఞాన విజ్ఞానాలతో పాటుగా ఇదం వక్ష్యామ్య అంటే ఈ భౌతిక ఆధ్యాత్మిక జ్ఞానం గురించి కూడా నీకు సంపూర్ణంగా చెప్తాను. ఏది ఈ భగవద్జ్ఞానము విజ్ఞానంతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానం ఏమిటో కూడా నీకు చెప్తాను. ఈ జ్ఞానం తెలుసుకున్న తర్వాత నువ్వు గ్రహిస్తే అన్యత్ జ్ఞానం అవశిష్యతే, ఇక నీకు వేరే జ్ఞానం ఏమీ కూడా తెలుసుకోవాల్సిందే ఏది కూడా లేదు, ఇది తెలుసుకున్నావంటే. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యాణం సహస్రేషు, వేల కొలది మనుషులలో కశ్చిద్ యతతి సిద్ధయే, ఎవరో ఒక్కళ్ళు ఉంటారు సిద్ధత్వం కోసం ప్రయత్నించేవాళ్ళు. యతతాం అపి సిద్ధానాం, అలా సిద్ధత్వం కోసం ప్రయత్నించిన వాళ్ళల్లో కూడా కశ్చిన్మాం వేత్తి తత్వతః, నన్ను తెలుసుకున్న వాళ్ళు ఎవరో ఒక్కళ్ళే ఉంటారు అని చెప్తున్నారనమాట. అంటే ఎన్నో వేల మంది మనుషులలో ఎవరో ఒకళ్ళు ఉంటారు యోగ సిద్ధి కోసం ప్రయత్నించే వాళ్ళు, ఎవరో కొందరు ఉంటారు. అలా యోగ సిద్ధి కోసం ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళల్లో కూడా నిజంగా నన్ను తెలుసుకున్న వాళ్ళు ఎవరో ఒక్కరే ఉంటారు అని చెప్తున్నారు. అంటే ఇక్కడ ఉదాహరణకు ఇది అర్థం చేసుకోవటానికి ఈజీ ఎగ్జాంపుల్ ఏమిటి అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక పరుగు పందెం ఉంది. ఆ పరుగు పందానికి లో పాల్గొనాలంటేనే అసలు ఎంతోమంది ప్రయత్నిస్తే దాంట్లో కొంతమంది సెలెక్ట్ అవుతారు. ఉదాహరణకి ఒక 100 మంది ప్రయత్నించారనుకోండి, లేదా 1000 మంది ప్రయత్నిస్తే దానిలో 10వ వంతు ఒక 100 మంది సెలెక్ట్ అవుతారు. ఆ 100 మంది పరుగు పందెంలో పాల్గొంటే ఎవరో ఒక్కళ్ళే గెలుస్తారు. అలాగే ఈ సిద్ధత్వం కోసం కూడా వేలాది మంది ప్రయత్నిస్తే కొంతమంది ఆ సిద్ధత్వాన్ని తెచ్చుకుంటారు. ఆ సంపాదించిన సిద్ధత్వంలో కూడా పూర్తి పరిపూర్ణత ఎక్కడో ఒకళ్ళకి దొరుకుతుంది అంత అని చెప్తున్నారు. భూమిరాపో నలో వాయు ఖం మనో బుద్ధిరేవ చ అహంకార ఇతీయం మే భిన్నా ప్రకృతిర్ అష్టధా. సో భూమి, నీరు, అగ్ని. భూమి ఆపో అంటే నీరు, నలో వాయు. సో అగ్ని తర్వాత వాయువు, ఆ తర్వాత ఖం అంటే ఆకాశము, మనో బుద్ధిర్ ఏవచ మనస్సు, బుద్ధి మరియు కూడా, ఆ తర్వాత అహంకారము ఇది ఇతీయమే, ఇవన్నీ కలిపి నా యొక్క భిన్న ప్రకృతి అష్టధా, నా యొక్క భిన్న ప్రకృతులు మాయాశక్తిగా విభజింపబడినది. సో ఇది ఐ థింక్ నిన్న పోల్లో వచ్చిందా తెలీదు, బట్ భూమి, నీరు, అగ్ని, గాలి, ఆకాశము పంచభూతాలని మనం ఇంతకుముందే చెప్పుకున్నాం. ఇక్కడ ఈ బొమ్మలో కూడా మన శరీరం పంచభూతాలతో తయారవుతుందని చెప్పుకున్నాం కదా. సో ఇక్కడ ఊరికినే మనకు ఆ విషయం గుర్తు చేస్తూ ఒక శరీరంలో ఇవన్నీ ఉన్నాయి అన్నట్లుగా ఇక్కడ రాళ్ళు ఇవన్నీ కనిపిస్తున్నాయంటే భూమి, ఆ తర్వాత అగ్ని ఇక్కడ, ఆ తర్వాత నీరు,
ఇవన్నీ కూడా ఆకాశం అన్నట్లుగా ఇవన్నీ వాయువు ఇది అన్నీ చూపిస్తున్నారు. సో మన అంటే ఈ భూమి, నీరు, అగ్ని, గాలి, ఆకాశము కలిసినటువంటి మన భౌతిక శరీరం, ఆకారం ఉన్నది ఏదైనా ఈ పంచభూతాలతో తయారైందే ఈ ప్రపంచంలో అని చెప్పుకున్నాం. చెట్టు అయినా, పుట్టైనా, గుట్టైనా, మనిషి అయినా, జంతువు అయినా, ఎవరైనా ఒక ఆకారం ఉంది అంటే అది పంచభూతాలతో తయారైనది. ఆ తర్వాత సో మన శరీరం అది స్థూల శరీరం, గ్రోస్ బాడీ అంటే కంటికి కనిపించేటటువంటి క్లియర్ బాడీ అంటే అన్నది దాని యొక్క అర్థం స్థూల శరీరము. పోతే సూక్ష్మ శరీరం అని ఒకటి ఉన్నదని కూడా చెప్పుకున్నాం. ఆ సూక్ష్మ శరీరం అంటే కనిపించని మన యొక్క శరీరం ఏమిటి? మనసు, బుద్ధి, అహంకారం. సో మన యొక్క స్థూల శరీరం, పంచభూతాలతో తయారైన స్థూల శరీరం, కనిపించని సూక్ష్మ శరీరం అయినటువంటి మనసు, బుద్ధి, అహంకారము, ఇవి అన్నీ కూడా నా యొక్క 8 విధాలుగా నా మాయాశక్తి విభజించబడింది. ఆ మాయాశక్తియే ఇది ఈ ఈ ఈ 8 కూడాను అని చెప్తున్నారంటే నా మాయాశక్తియే ఈ స్థూల శరీరం కానీ, సూక్ష్మ శరీరం కానీ అంతా కూడా భగవత్ శక్తియే. ఆ మాయాశక్తి ఈ 8 రకాలుగా విభజింపబడి మనకు ఈ స్థూల మరియు సూక్ష్మ శరీరాన్ని ఇచ్చినది భగవంతుని మాయాశక్తి. అపరమేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. ఓ అర్జున, అపరమేయమితస్త్వన్యాం, ఇప్పుడు వరకు ప్రకృతిం విద్ధి మే పరాం తెలుసుకో. ఇప్పుడు చెప్పిందంతా కూడా అపర ప్రకృతి అని నువ్వు తెలుసుకో, నా యొక్క అపర ప్రకృతి. సో జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో జీవరూపంలో ఈ జగత్తునంతటినీ ధరిస్తున్న నా యొక్క మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో. సో ఇవన్నీ నా ప్రకృతులు, నా యొక్క మాయాశక్తియే. ఏది? పంచభూతాలంటే ఏమిటి? మరి భూమి, నీరు, అగ్ని, గాలి, ఆకాశం వాటితో తయారైంది మన స్థూల శరీరం. సో మన స్థూల సూక్ష్మ శరీరాలన్నీ కూడా భగవంతుడి యొక్క శక్తియే. అయితే అసలు ఈ భూమి, నీరు, అగ్ని, గాలి, ఆకాశము అంతా కూడా భగవంతుడి నుంచే వచ్చినటువంటి శక్తులు ఇవన్నీను. సో ఇవి ఇలా ఈ రకంగా అంటే ఏమిటి? మొత్తం వ్యాపించి ఉన్నారు. మరి భూమి భగవంతుడే, ఆకాశం భగవంతుడే, వాయువు భగవంతుడే అనుకుంటే నీరు అంటే ఏమిటి? అంతటా కూడా భగవంతుడే అన్నది. సో ఈ రకంగా అంతా కూడా వ్యాపించి ఉన్నది. ఇప్పుడు నీకు చెప్పింది ఈ అపరప్రకృతి, దీనిని అపరప్రకృతి అని అంటున్నారు. కానీ జీవరూప అసలు వీటన్నిటికీ ఉన్నది. కానీ అసలు అంతటికీ కూడా చైతన్యం అనేది ఉండాలి కదా. మనిషి ఉన్నాం, స్థూల శరీరం ఉంది, ఇవన్నీ ఉన్నాయి. మనకు అసలు చైతన్యం, అసలు ఒక మనిషికి ఆ ప్రాణం, చైతన్యం, జీవం అనేది ఎక్కడి నుంచి వస్తుంది? అది భగవంతుడి యొక్క ఇంకొక ప్రకృతి. అది ఈ అపర ప్రకృతి ఇప్పటి వరకు చెప్పిన వీటన్నిటికంటే కూడా మేలైనదని తెలుసుకో. సో భగవంతుని యొక్క ఇంకా ఉత్తమమైన ఉన్నతమైన శక్తి అన్నమాట వీటన్నిటికంటే కూడా. ఈ అపర ప్రకృతి, ఈ ప్రపంచం అంతా వ్యాపించి ఉన్నటువంటి ఈ భగవత్ శక్తి, అది అంతా ఉన్నా దానిని మించిన భగవంతుని యొక్క గొప్ప ఉన్నత శక్తి ఒకటి ఉన్నది. అది ఏమిటి అంటే చైతన్యము. ఈ ప్రపంచంలో జీవరూపంలో ఉంది ఆ చైతన్యం. అంటే ఏమిటి? మనలో చైతన్యం, జంతువులలో చైతన్యం. చైతన్యం లేకపోతే ఈ శరీరం ఇంకేముంది? అయిపోతుంది. చైతన్యం పోతేనే మన బాడీ మరి మనిషి పోయారు అన్నది చైతన్యం పోయినప్పుడే. ఈజీ మాటల్లో ప్రాణం పోయింది అనుకుంటాము. ఆ చైతన్యం అనేది, ఆ జీవం అనేది భగవంతుడి యొక్క ఉన్నత శక్తి. సో అది మనందరిలోనూ ఆత్మరూపంలో ఉన్నది. ఏతద్యోనీని భూతాని అంటే చైతన్యం, సచ్చిత్తానంద అన్నది ఆ జీవరూపంలో ఉన్నది అందరికీ కూడాను. అది భగవంతుడి యొక్క ఉన్నతమైనటువంటి శక్తి. ఈ స్థూల శరీరం, పంచభూతాలు అంతటా వ్యాపించిన ఈ కనిపించే శక్తి కంటే కూడా కనిపించిన చైతన్యం ఇంకా ఉన్నతమైనటువంటి శక్తి.
ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయః అహం కృత్స్నస్య జగతః ప్రభవా ప్రళయస్తథా. సో ఇక్కడ నా ఈ రెండు ప్రకృతుల నుంచి సమస్త భూతాలు పుడుతున్నాయి. రెండు ప్రకృతులు అంటే ఏమిటి? ముందు చెప్పుకున్నది అపర ప్రకృతి, ఏది పంచభూతాలు కానీ ఇవన్నీ మనలో ఉన్న సూక్ష్మ శరీరం కానీ ఇవన్నీ కూడా అపర ప్రకృతి. అంటే కొంచెం భగవంతుడి శక్తిలో అంత ఉన్నతమైనది కాకపోవచ్చు. తర్వాత ఉన్నతమైనది ఏది అంటే చైతన్యము, ఇంకా ఉన్నతమైనది అని చెప్పారు. దానిని మించిన అపర ప్రకృతిని మించినటువంటి శక్తి చైతన్యము, జీవము. అందువల్ల ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి. మరి అంతే కదా. ఎగ్జాంపుల్ తీసుకోండి, మనమే ఉన్నాం హ్యూమన్ బీయింగ్స్, లేదంటే ఒక జంతువు ఉన్నది. మరి ఈ రెండు ప్రకృతులు కదా. అంటే ఏంటి? మొదట అపర ప్రకృతి ద్వారా మనకి సూక్ష్మ శరీరము, స్థూల శరీరము కలుగుతాయి. చైతన్యం ద్వారా మనకు ప్రాణం అనేది వచ్చి మనం మూర్తులుగా మనం మసలకోగలుగుతున్నాం. సో ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలంటే భూతం కాదు, జీవాలు, జీవరాశులు అని చెప్పుకున్నాం. సమస్త జీవరాశులు కూడా పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి కానీ అంతం కావటానికి కానీ నేనే కారణమని తెలుసుకో. అహం కృత్స్నస్య జగతః ప్రభవః ప్రళయస్తథా. సో అలాగే నేనే ఈ జగత్తును సృష్టించేది, దాని యొక్క ప్రభావం, దానిని మెయింటైన్ చేసేది, ప్రళయం కూడా చేసేది నేనేనని నువ్వు గ్రహించు అని ఇక్కడ చెప్తున్నారు. భగవంతుణ్ణి ఇక్కడ మనకు ఈ జగత్తులో ఉన్నట్లుగా ఇక్కడ చూపిస్తున్నారు. ఇప్పుడు ఒక్క నిమిషం అందరూ యూత్ గ్రూప్ వాళ్ళు ఒక్కసారి హ్యాండ్ రైజ్ చేయరా? గ్రూప్ వాళ్ళు ఎంతమంది ఉన్నారో ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. ఒకవేళ మీరు ఏదన్నా అటు ఇటు ఉన్నట్లయితే అక్కడ ఇక్కడ వింటూ ఒకసారి మీ ఫోన్ దగ్గరికి కానీ ల్యాప్టాప్ దగ్గరికి కానీ వచ్చి ఒక్క నిమిషం కొంచెం హ్యాండ్ రైజ్ చేస్తే చూద్దాము. వెరీ గుడ్. ఇంకొకరు వచ్చారు. ఇంకెవరైనా ఉన్నారా? వెరీ గుడ్. ఇంకొకరు వచ్చారు. ఓకే, హరే కృష్ణ, ధన్యవాదాలు. సో మీరంతా ఈరోజు మనం భక్తి యోగం స్టార్ట్ చేశాము. సో ఇది ఇంపార్టెంట్ చాప్టర్. ఇంకా నేను చెప్పినట్లుగా ఓన్లీ ఎన్ని రోజులు ఉన్నాయి? ఈరోజు 7th చాప్టర్, 18 చాప్టర్స్, ఇంకొక 11 days, ఇంకొక 11 daysలో అయిపోతాయి. సో అందరూ శ్రద్ధగా క్లాస్కి వచ్చి వినవలసిందిగా మళ్ళీ మరొకసారి మీ అందరికి గుర్తు చేస్తున్నాను. ఈ భక్తి యోగం అనేది ఈరోజు మొదలుపెట్టాము. సో 6 అధ్యాయాలు ఉంటాయి. సో ఇది అయిపోతే ఇంకా 5 అధ్యాయాల్లో భక్తి యోగం కూడా ఫినిష్ చేస్తాము. హరే కృష్ణ. సో అది ఇక్కడ చెప్తున్నారు. ఈ రెండు ప్రకృతుల నుంచే ఈ సమస్తము పుడుతున్నాయి, అన్ని జీవాలు అన్నది గ్రహించండి. సో సర్వ జగత్తు, అందుకని ఈ రెండూ లేనిదే మరి భౌతిక సూక్ష్మ స్థూల శరీరాలు, ఉదాహరణకు మనుషులం, మనకు అది ఉండాలి, ఆ తర్వాత చైతన్యం ఉండాలి. ఈ రెండు ఉండటం వల్లే సమస్త జగత్తు కూడా ఆవిర్భవిస్తోంది. ఆ తర్వాత అంతమవుతున్న అన్నిటికీ కారణం నేనని తెలుసుకోండి. ఈ సర్వ జగత్తు ఆవిర్భవించటానికి, అంతమవటానికి అని చెప్తున్నారు ఇక్కడ. సో జీవరూపం అని చెప్పినప్పుడు ఇక్కడ ఇవన్నీ ఏం చూపిస్తున్నారు? 84 లక్షల జీవరాశుల తర్వాత మనకు మానవ జన్మ వస్తుందని చెప్పుకున్నాం కాబట్టి ఇవన్నీ కూడా ఇక్కడ చూపించటం జరిగింది. ఆ తర్వాత ఈ రెండిటికి నేనే ఈ అపర ప్రకృతికి, సర్వ జగత్తులో ఉన్న చైతన్యానికి, దానికంటే ఉన్నతమైన చైతన్యానికి కూడా నేనే కారకుడిని అని చెప్పారు. ఇక్కడ ఇది కూడా ఒక ముఖ్య శ్లోకం.
మత్తా పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. సో ధనంజయ, నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. పరతరం మత్తా పరతరం నాణ్యత్, నాకంటే నాణ్యమైనది వేరే ఏమీ కూడా లేదు ధనంజయ. మయి సర్వం ఇదం ప్రోతం, నేను ఈ మొత్తం సర్వాన్ని కూడా సూత్రే మణిగణ ఇవ, ఒక దారం కనుక ఈ మణులన్నిటినీ, ఇక్కడ ఈ ముత్యాలన్నిటినీ ఏ రకంగా అయితే కూర్చి ఇవన్నీ కూడా దారం మీద ఏ రకంగా అయితే ఆధారపడి ఉన్నాయో, అలాగే ఈ సమస్త జగత్తు మయి సర్వం ఇదం ప్రోతం, నా మీద ఈ సర్వ జగత్తు కూడా అంతా కూడా నా మీద ఆధారపడి ఉన్నది. సో నాకంటే మత్తా పరతరం నాణ్యత, నాకంటే శ్రేష్టమైనది దివ్యమైనటువంటి సత్యం ఇంకేది కూడా లేదు. ముత్యాలన్నీ హారంగా దారం, ముత్యాలను ఈ హారం ఎలా అయితే ఒక హారంగా ఈ దారం కలిపి నిలిపింది కదా, లేదంటే అన్నీ దారం లేకపోతే అన్నీ చెల్లాచెదురుగా అవుతాయి. హారం ఎలా తయారైంది, లోపల ఆ దారం ఉండి వీటన్నిటినీ తన మీద కూర్చుకుని ఉంచేసరికి అది ఒక హారంగా రూపొందింది. అదే రకంగా ఈ సమస్త జగత్తు కూడా నా మీద నేను ధరించి దానిని ఈ రకంగా నేను మెయింటైన్ చేస్తున్నాను. ఒక దారం కనుక ఈ మణులన్నిటినీ కూర్చి ఎలా అయితే ఒక హారంగా నిలబెట్టిందో, అలా నేను ఈ జగత్తులో ఉన్న ఈ మొత్తం ఇప్పుడు ఇక్కడ బొమ్మలో చూపిస్తున్నారు ఈ ప్లానెట్స్ని అన్నిటినీ కూడా ఎక్కడి వాటిని అక్కడ పెట్టి కూర్చి నేను ఈ జగత్తును నడుపుతున్నాను. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దఖే పౌరుషం ఋషు. సో కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని, రసోహం అంటే రుచిని, అప్సు కౌంతేయ నేనే, అప్సు నీటిలో ఉన్నటువంటి రుచిని, కౌంతేయ నేను. అలాగే ప్రభాస్మి వెలుగును నేను, ఎందులో వెలుగుని, శశి సూర్యుడు అంటే చంద్రుడిలోను సూర్యుడిలోను ఉన్న వెలుగును అస్మి నేను. తర్వాత ప్రణవ సర్వవేదేషు వేదాలన్నిటిలోని ఉన్నటువంటి ప్రణవనాదాన్ని, ఓంకారాన్ని నేను. శబ్దఖే అంటే ఖే ఆకాశంలో ఉన్నటువంటి శబ్దాన్ని, అంటే ఏమిటి, ఆకాశంలో సౌండ్ వేవ్స్ ఉంటాయి అని చెప్పుకున్నాం కదా. ఏమీ ఉండవు, ఆకాశం మనకు ఏది కంటికి కూడా క్లియర్గా కనిపించదు ఈ స్పేస్, కానీ దాంట్లో సౌండ్ వేవ్స్ ఉన్నాయి. మన సైంటిస్ట్స్ కూడా అంతా కూడా సైన్స్ ద్వారా కూడా ప్రూవ్ అయింది. సౌండ్ వేవ్స్ అన్నీ ఎక్కడి నుంచి వస్తున్నాయి, మరి ఈ బయట ఉన్న ఈ స్పేస్లో నుంచే వస్తున్నాయి ఈ సౌండ్ వేవ్స్. మనం టీవీ చూసినా, మరి రేడియో విన్నా, ఏది చేసినా ఇదంతా కూడా సౌండ్ వేవ్స్ అన్నీ ఈ స్పేస్లోనే ఉంటున్నాయి. సో మనం చెప్పుకున్నాం ఏది, అందుకనే ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క అధిష్టాన దేవత అన్నది ఉంటుందన్నమాట. సో ఉదాహరణకు ఈ అగ్ని, నీరు, భూమి ఇవన్నీ కూడా మన ఇంద్రియాలకు కంటికి చూసే శక్తి ఎవరు ప్రసాదిస్తున్నారు, చెవికి వినే శక్తి ఎవరు ప్రసాదిస్తున్నారు, అలాగే ముక్కుకు వాసన చెప్పేది తెలియజేసేది ఎవరు అని మనం ప్రశ్నిస్తే మీకు ఈ పంచభూతాలు ప్రొవైడ్ చేస్తున్నాయి ఈ శక్తి ఒక్కొక్క ఇంద్రియానికి. ఉదాహరణకు ఆకాశం ఉంది, ఆకాశానికి ఏదీ లేదు, ఒక్క శబ్దం తప్ప, ఇంకా అందులో ఏదీ లేదు. సో చెవికి వినేటటువంటి ఈ శక్తిని ప్రసాదించేది ఆకాశం, అధిష్టాన దేవత. తర్వాత నెక్స్ట్ ఉన్నది ఏమిటి అంటే అగ్ని. అగ్ని మనకు కంటికి కనిపిస్తుంది, అగ్ని కొంత వినిపిస్తుంది, సౌండ్ ఉంటుంది కదా, మంట వేసినప్పుడు మనకు ఒక సౌండ్ లాంటిది వినిపిస్తుంది, కంటికి కూడా కనిపిస్తుంది. సో అది ఆ కంటికి కనిపిస్తుంది కాబట్టి కంటికి చూసే శక్తి ప్రసాదించింది అగ్ని, అక్కడి నుంచి వచ్చింది. ఆ తరువాత వాయువు మనకు కనిపిస్తుంది, వినిపిస్తుంది, గాలి శబ్దం కూడా వినిపిస్తుంది కాబట్టి. ఇకపోతే మనకు తగులుతుంది కూడా గాలి ఒంటికి, సో స్పర్శ తెలుస్తుంది. సో ఆ స్పర్శా జ్ఞానాన్ని మన చర్మానికి ఇచ్చింది వాయువు. ఆ తరువాత ఇకపోతే నీరు ఉందంటే నీరు మనకి ఇవన్నీ ఉంటాయి, వినిపిస్తుంది, కనిపిస్తుంది, స్పర్శ
పట్టుకుంటే మనకి నీరు తగులుతుంది. ఇంకా దానికి వీటన్నిటికీ లేని శక్తి నీటిలో ఏది ఉంది? రుచి. రుచి కూడా నీరు మనము నోటితో తీసుకుని దానికి ఒక రకమైనటువంటి రుచి ఉన్నది. అందుకని మన నోటికి రుచిని తెలుసుకునే శక్తి ప్రసాదించింది నీరు, పంచభూతాలలో నీరు. ఇకపోతే లాస్ట్కి భూమి. భూమిలో ఇవన్నీ ఉన్నాయి. ఏది మన కంటికి కనిపిస్తుంది, మరి సౌండ్స్ కూడా ఉంటాయి, ఆ తర్వాత అన్నీ ఉన్నాయి. భూమిలో ఉన్న ప్రత్యేకత ఏమిటి అంటే ఇవన్నీ కాకుండా భూమికి వాసన, మనకు భూమిలో ఒక రకమైన వాసనలు కూడా వస్తూ ఉంటాయి. కాబట్టి ముక్కుకు వాసన తెలియజేసేది అది ఈ పంచభూతాలలో భూమి. సో ఇలా ఒక్కొక్క ఇంద్రియానికి శక్తిని ప్రసాదించింది ఈ పంచభూతాలలో. ఒక్కొక్క పంచభూతము మన ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క విధమైనటువంటి ఈ కనిపించే, వినిపించే, వాసన తెలియజేసే, స్పర్శ తెలియజేసే, నోటితో రుచి తెలియజేసే శక్తిని ప్రసాదించాయన్నమాట ఈ పంచభూతాలు. సో అధిష్టాన దేవతలు అవి మనకు. వీటికి ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క అధిష్టాన దేవత. సో ఇక్కడ ఈ పంచభూతాలకి శక్తి ప్రసాదించింది ఎవరు అంటే మరి భగవంతుడు. సో ఇక్కడ ఆ విషయం మనకు గుర్తు చేస్తున్నారనమాట. రసోహం, నీటిలో ఉన్న రుచి, రసోహం అప్సు, ఆ నీటిలో ఉన్న రుచిని నేనే కౌంతేయ. ప్రభాస్మి, వెలుగును నేను. ఎందులో వెలుగును? సూర్యచంద్రులలో ఉన్న వెలుగును నేను. సర్వవేదాలలో ఉన్న ప్రణవనాదాన్ని నేను. ఆకాశంలో ఉన్న శబ్దాన్ని నేను. పౌరుషం నృషు అంటే నరులలో, మానవులలో ఉన్న పౌరుషం. ఇక్కడ పౌరుషం అంటే వాళ్ళలో ఉన్న సమర్థత. ఏదైనా మనం పని బాగా చేయగలం, నాకు ఈ పని బాగా వచ్చు, నేను ఏదైనా మంచి వాయిద్యం వాయించగలను, సంగీతం బాగా పాడగలను, నృత్యం బాగా చేయగలను, నేను ఇంజనీరింగ్ పని బాగా చేయగలను, టెక్నికల్ వర్క్ బాగా చేయగలను. ఎన్నో రకాల సామర్థ్యాలు ఉంటాయి మనిషికి. ఆ సామర్థ్యమే నేను అని చెప్తున్నారు. అదంతా మన ప్రభావం అనుకుంటున్నాము, అదంతా కూడా భగవత్ సామర్థ్యము. సో నీటిలో రుచి. సో మనం నీరు దాహం వేసినప్పుడు ఏ డ్రింక్ తాగినా కూడా మంచినీళ్ళు తాగినంత తృప్తి ఉండదు. డ్రింక్ ఏదైనా తాగినా కూడా అది కూడా వాటర్లో నుంచే ఉద్భవించిందనుకోండి. సో ఆ నీరు తాగినప్పుడు మనకు వచ్చే తృప్తి, అదే ఆ రుచి, నీటిలో రుచి. అది ఈసారి తాగినప్పుడు ఎప్పుడన్నా మనం భగవంతుడిని గుర్తు చేసుకోవచ్చు. నీటిలో రుచిని నేనే అని చెప్పి ఆయన ఇక్కడ చెప్తున్నారు. సో ఇందులో ఎవరు ఏమిటి, నేను ఎందులో ఏమిటి అన్నది ఒక లిస్ట్ మనం ఇక్కడ ఇచ్చారు. 8 నుంచి 11వ శ్లోకం వరకు. అది మనం ఇక్కడ చూద్దాం. సో నీటిలో రుచిని నేను, సూర్యచంద్రులలో వెలుగును నేను, వేద మంత్రాలలో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మరి మానవునిలో సామర్థ్యాన్ని, భూమిలో సువాసన, అగ్నిలో ఉన్న వేడి, జీవించే జీవులలో చైతన్యం, జీవనం నేనే, తపస్సులలో తపస్సును, సమస్తాస్తిత్యములలో ఆది బీజం, అన్ని జీవరాశుల్లో కూడా నేనే బీజాన్ని, బుద్ధిశాలులలో బుద్ధి నేనే, శక్తిమంతులలో శక్తిని నేనే, బలవంతులలో బలాన్ని నేనే అని చెప్పి ఇక్కడ వీటన్నిటిలో కూడా వివరించారన్నమాట. ఇట్లా భగవంతుడు అంటే ఆయన లేనిది లేదు అనేది మనకు అర్థం అవటానికి సమస్తము కూడా భగవత్ శక్తియే అన్నది. భగవంతుడు అన్ని చోట్ల ఉన్నాడు అని మనం అన్నదానికి అర్థం ఏమిటి అంటే ఇది మనం ఆ రకమైనటువంటి దృక్పథాన్ని మనం అలవర్చుకోవాలి, తెలుసుకోవాలి, అలా చూడగలగాలి. ఇంకా ముందు ముందు ఈ భక్తి యోగంలో మనకి ఈ విషయం ఇంకా వివరంగా తెలుస్తుంది. అంతా కూడా ఇప్పుడే చెప్పటం కాదు, మీకు స్లోగా ఈ చాప్టర్స్ చెప్పే కొలది చెప్తాను. ఆ భావాన్ని మనం అర్థం చేసుకుని జీర్ణించుకోవటానికి చాలా వివరంగా ఇక్కడ భగవంతుడిది చెప్పటం జరిగింది. సో
ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. జీవుల యొక్క సత్వగుణము అంటే మనుషులలో ఉన్నటువంటి జీవులలో ఉన్న సత్వగుణం కానీ రజోగుణం కానీ తమో గుణం కానీ ఈ భావాలన్నీ కూడా నా యొక్క శక్తి వల్లే కలిగాయని తెలుసుకో. వాటిల్లో నేను లేను, కానీ నాలో అవి ఉన్నాయి. ఇది కొంచెం తికమకగా ఉన్న సెంటెన్స్, ఏమిటో చెప్తాను, శ్రద్ధగా వినండి. ఫస్ట్ ఈ సత్వరజస్ తమో గుణాలు అన్నీ కూడా నా శక్తియే అని చెప్తున్నారు. అంటే అదేమిటో ఇంతకు ముందు కూడా చూసాము. ఏమిటి? సత్వరజస్తమో గుణాలను ఈ భౌతిక ప్రపంచంలో ఉన్న మాయాశక్తి, జగమే మాయ అనే మాట మనం వింటూ ఉంటాము. ఏమిటి దాని అర్థము అంటే ఆ మాయాశక్తి. ఆ మాయ అంటే ఏమిటి అని ఎవరన్నా అడిగితే సత్వరజస్తమో గుణాలు అని మీరు ఆన్సర్ చెప్పచ్చు. సో మాయ మీన్స్ 3 గుణాలు కలిపితే మాయ. ఆ 3 గుణాలు కలిపిన ఈ మాయ ఎవరు? భగవత్ శక్తియే. సో ఈ భావాలు ఎవరికైనా ఈ సత్వగుణం రజోగుణం తమో గుణం ఇవన్నీ వచ్చాయి అంటే అవన్నీ కూడా ఆ మాయ అంతా కూడా భగవత్ శక్తియే. అయితే వాటిలో నేను లేను, నాలో అవి ఉన్నాయి అన్న మాటకు అర్థం ఏమిటి అంటే నాలో కూడా ఆ సత్వరజస్తమో గుణాలు ఉన్నాయి అని కాదు. వాటిల్లో నేను లేను. సో అంటే నేను వాటిలో లేనని కాదు, నాకవి లేవు. నేను ఈ సత్వరజస్తమో గుణాలకు అతీతుడను. కాబట్టి నేను ఆ మాయలో లేను, అది నా శక్తి, నాలోనే అవి ఉన్నాయి. అంటే నేనే వాటిని నియంత్రించేది, కంట్రోల్ చేసేది నేనే. కానీ వాటిల్లో నేను, ఆ మాయలో నేను లేను. ఆ మాయే నాలో ఉంది. అంటే నాలో ఉందంటే నాలో మాయ ఉందని కాదు, మళ్ళీ అక్కడ ఆ మాయే నా అధీనంలో ఉన్నది, దానిని కంట్రోల్ చేసేది నేనే అని ఇక్కడ అర్థం అన్నమాట. సో ఈ జీవరాశులందరూ కూడా ఈ మాయాశక్తి, వాళ్ళందరిలో ఉన్నటువంటి ఈ మాయ నా శక్తి వలనే, ఈ సత్వరజస్తమో గుణాలు నా శక్తియే, నా మాయాశక్తియే. కానీ ఈ మాయ నాలో లేదు. అంటే నేను ఈ మాయకు వశుడను కాదు, ఈ మాయే నా అధీనంలో ఉన్నది అని ఇక్కడ దాని అర్థం. వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అంటే అర్థం ఏంటి అంటే అది నేను ఈ మాయకు అతీతుడను, ఆ మాయను నియంత్రించేదే నేను. త్రిభిర్గుణమయైర్భావై, ఇది చాలామందికి ఇక్కడ ఈ సెంటెన్స్ కన్ఫ్యూజింగ్గా ఉంటుంది, అందుకని చెప్తున్నాను. త్రిభిర్గుణమయైర్భావై ఏభిః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యా పరమవ్యయం. సో ఈ 3 గుణాలు, త్రిభిర్గుణం ఏమిటి? సత్వరజస్తమో గుణాలు. ఈ 3 గుణాల ద్వారా నా యొక్క మయైర్భావై, నా భావాలైనటువంటి ఈ 3 గుణాలు కూడా ఏభి సర్వమిదం జగత్, ఇలా మొత్తం జగత్తంతా కూడా మోహితం నాభిజానాతి. సో మోహితులు అయ్యి మొత్తం ప్రపంచం కూడా ఆ మామేభ్య పరమవ్యయం, నాభిజానాతి తెలుసుకోలేకపోతున్నారు. ఏమని? మామేభ్య పరమవ్యయం, నేను అవ్యయుడను, ఏది నాశనం లేనివాడను అని చెప్పి, పరమ అంటే దివ్యుడను, నాశనం లేనివాడను, ఈ గుణాలకు అతీతుడను అని కూడా వీళ్ళు నన్ను తెలుసుకోలేకుండా ఉన్నారు. సో సత్వరజస్తమో గుణాలని ఈ 3 గుణాలతో మోహితులైపోయి మొత్తం ఈ ప్రపంచం మోహితులైన వాళ్ళు మొత్తం ప్రపంచం ఆ గుణాలకు అతీతుడను, నాశనం లేనివాడను, దివ్యుడను అయిన నన్ను తెలుసుకోలేకుండా ఉన్నారు. సో మనం భగవంతుడిని ఎందుకు తెలుసుకోలేకుండా ఉన్నాము? మనం ఈ మాయలో పడిపోబట్టి మనం భగవంతుణ్ణి చూడలేకపోతున్నాం. అంతర్గతంగా తిరిగి మన ఆత్మదర్శనం మనం చేసుకోలేకపోతున్నాము. ఎందుకు? మనం అంతర్గతంగా తిరగలేము. ఎంతసేపు భౌతిక ప్రపంచంలో ఈ కోరికలతో, వ్యామోహంలో, ఇలా ఈ మాయలోనే చిక్కుకుని ఉంటున్నాము. సో మనం అంతర్గతంగా తిరగాలి అంటే ఈ భక్తి భావంలో మనం మెల్లగా ప్రవేశించటం జరిగితేనే, కోరిక అనే దాన్ని ఎప్పుడైతే జయించగలమో మనం అప్పుడే అంతర్గతంగా తిరగగలుగుతాము. అది
ముందుగా దానికి సత్వగుణాన్ని ఎక్కువగా అలవర్చుకోవటానికి ప్రయత్నించాలి. సత్వగుణం అలవర్చుకోవాలి అంటే కోరికలు, రజోగుణం తగ్గించుకోవాలి, తమోగుణం అజ్ఞానం అనేది తగ్గించుకోవాలి, చెడు అలవాట్లు ముందుగా, తర్వాత కోరికలు తగ్గించుకోవాలి. అప్పుడు సత్వగుణంలోకి వెళ్తే మెల్లగా ఆ సత్వగుణం నుంచి శుద్ధ సత్వగుణము అంటే ఇంకా అది ప్యూర్ స్టేజ్లోకి వెళ్ళగలుగుతాము. కాబట్టి ఈ మోహితులైపోయి వీళ్ళంతా కూడా నన్ను అతీతుడను నశింపులేని వాడను అని తెలుసుకోలేకుండా ఉన్నారు. ఈ 3 గుణాలతో మోహితులైపోయి అని చెప్తున్నారు. ఈ 3 గుణాలని ఇక్కడ చూపిస్తున్నారు. సత్వరజస్ తమో గుణాలు ఎల్లో, రెడ్, బ్లాక్స్లో ఈ 3 చూడండి, పప్పెట్ షో అనమాట. మనల్ని ఈ 3 గుణాలు, ఈ మాయ ఇలా ఆడిస్తోంది. భగవంతుడు మాయను కూడా నియంత్రించేది ఆయనని పైన చూపిస్తున్నారు. సో ఈ మాయలో పడిపోయి మనం భగవంతుణ్ణి చూడలేకపోతున్నాము అని ఇక్కడ ఒక చిన్న బొమ్మ ద్వారా మనకు ఉదాహరణ చూపిస్తున్నారు. సో ఈ మాయ అంటే, ఈ మాయను మనం ఏ రకంగా భగవంతుడి వైపు మనసు తిప్పాలి అంటే మరి ఆ సత్వగుణంలోకి వెళ్ళి భగవంతుడి మీద భక్తి భావాన్ని పెంచుకోవాలి. సో ఏది ఆలోచిస్తే దాని మీదే ఇంట్రెస్ట్ అన్న పాయింట్ బాగా గుర్తుపెట్టుకోండి. యద్భావం తద్భవతి. ఏది ఆలోచిస్తే, అది వస్తువులను ఆలోచిస్తే వస్తువుల మీదే కోరికలు పెరుగుతాయి. భగవంతుడి గురించి ఆలోచిస్తే భగవంతుడి వైపు మనసు మళ్ళుతుంది. అది మార్గం ఏమిటి? నామస్మరణ. భగవన్నామాన్ని కీర్తించిన, జపించిన మనకు ఆ ఇంట్రెస్ట్ పెరుగుతుంది. అందుకని జపం అనేది చెప్పటం అవసరం అనేది ఆ రీజన్ కోసము. సో మీరు టైం ఉన్నప్పుడు ఈ రోజు నుంచి ఒక్క మాలైనా చేయటానికి ప్రయత్నించండి. ఒక్క 10 minutes స్పెండ్ చేసి దైవీ హ్యేషా గుణమయీ మమ మాయా దురత్యయా మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవమాయను దాటటం సాధ్యపడదు సామాన్యులకు. దైవీహ్యేషా గుణమయీ మమామయ దురత్యయ. సో మమ మాయా దురత్యయ. సో ఈ త్రిగుణ స్వరూపం అంటే సత్వరజస్తమో గుణాలకు స్వరూపమైనటువంటి ఈ దైవమాయను, నా యొక్క మాయను దాటటం దురత్యయం. అంత ఈజీ కాదు, చాలా కష్టం. మామేవయే ప్రపద్యంతే అంటే నన్ను ఎవరైతే, ప్రపద్యం అంటే శరణు వేడతాం, ఎవరైతే నన్ను శరణు వేడతారో మాయామీతాం తరంతితే, ఈ మాయను వాళ్ళు దాటగలుగుతారు అని చెప్పి సులభంగా తరంతితే అని చెప్తున్నారు. సో ఇక్కడ మనకు ఉదాహరణగా ఎగ్జాంపుల్, ఈ సముద్రంలో మునిగిపోతున్నవాడు చేతులెత్తి భగవంతుడిని ఎప్పుడైతే శరణు వేడతారో ఆయన వచ్చి అందులో నుంచి రక్షిస్తారు. ఇక్కడ దాని అర్థం ఏంటి? ఈ సముద్రం, ఈ భవసాగరం, మన భవసాగరం అంటే ఈ ప్రపంచం. మీరు వినే ఉంటారు ఎక్స్ప్రెషన్, భవసాగరం అంటే ఏమిటి? ఈ భౌతిక ప్రపంచం అనేటటువంటి ఈ దుఃఖాలయం, దాన్ని కూడా భగవంతుడు దానిని రిఫర్ చేస్తారు. భౌతిక ప్రపంచం అన్నీ మరి దుఃఖాలే కదా, ఒకదాని తర్వాత ఒకటి. ఎప్పుడూ మనకి పర్మనెంట్గా సుఖంగా ఉన్నామనే భావం ఉండదు. సో ఆ నిజమైన సుఖం అనేది భగవంతుని అనుభూతి చెందుకున్నప్పుడే మనకి బంధాలన్నీ విడిపోయి ఆ నిత్యానందాన్ని, ఆత్మానందాన్ని మనం అనుభవించగలుగుతాం. అది రియల్ హ్యాపీనెస్, పీస్ అక్కడ ఉంటుంది. కాబట్టి అంతర్గతంగా మనం చూసుకోగలిగితే సహజ స్థితి ప్రతి ఒక్కళ్ళకి కూడా ఆనందమే. పెరిగిన కొందికి మాయకు కట్టుబడిపోయి మనకు ఆ సహజానంద స్థితి పోయి ఈ దుఃఖాలయంలో ఉన్న భవసాగరంలో ఉన్న దుఃఖాలన్నీ అంటుకుంటాయి. సో ఈ భవసాగరం నుంచి మనల్ని రక్షించాలి, మునిగిపోతున్నాం, పైకి లేపాలి అంటే భగవన్నామాన్ని మనం పిలిస్తే, భగవంతుణ్ణి శరణు వేడితే ఆయన వచ్చి మనల్ని ఈ భవసాగరం నుంచి విముక్తి కలిగిస్తారు. ఈ జనన మరణ చక్రం నుంచి మనకు విముక్తి కలిగించి మనకు ఆ ఆత్మానుభూతిని, ముక్తిని ప్రసాదించగలుగుతారు. కాబట్టి ఎవరైతే సామాన్యులకు ఈ త్రిగుణ స్వరూపమైన ఈ దైవమాయ దాటడం సాధ్యపడదు, అయితే నన్ను ఆశ్రయించిన వాళ్ళు సులభంగా దాటగలుగుతారు. సో ఏం చెయ్యాలి అంటే భగవంతుణ్ణి ఆశ్రయించాలి. మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయయాపహృతజ్ఞాన ఆసురం భావమాశ్రితా. సో దుష్కృతులు, నన్ను
పాపాత్ములు, దుష్కృతులు అంటే తప్పు మార్గంలో ఉన్న వాళ్ళను, మూఢులు, నరాధములు వీళ్ళంతా కూడా అంటే ఆశ్రయించిన ఇలా రాక్షస భావాలు ఉన్నవాళ్ళు మాయయాపహృత జ్ఞాన అంటే మాయాభావంతో హృదయాలు నింపుకున్న ఉన్నవాళ్ళు ఆసురం భావమాశ్రితా. ఏది రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు వీళ్ళంతా కూడా నన్ను పొందలేరు అని చెప్తున్నారు. సో దుష్కృతులు అంటే దుర్మార్గులు, మూఢులు, నరాధములు, ఈ రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు, తర్వాత ఈ మాయయాపహృత జ్ఞాన ఈ మాయలో పడిపోయి ఆ మనసులో జ్ఞానం ఉన్నా కూడా ఆ మాయలో పడిపోయి వివేకాన్ని, ఆ జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, ఇలాంటి వాళ్ళు ఆశ్రయించినా కూడా నన్ను పొందలేరు. ఎవరు భగవంతుని పొందలేరు అంటే వీళ్ళంతా ఈ కేటగిరీస్ అన్నీ చెప్పారనమాట. మూఢులు, నరాధములు అంటే చెడు అలవాట్లు ఉన్నవాళ్ళు, ఏదైనా కానీ అంటే చేయకూడని మార్గాలలో ఉన్న వాళ్ళు అధములు అంటే వాళ్ళు ఇక్కడ. ఆ తర్వాత జ్ఞానం ఉన్నా కూడా మాయలో పడిపోయి ఆ జ్ఞానాన్ని తెలుసుకోలేనటువంటి వాళ్ళు, రాక్షస భావాలను ఆశ్రయించే వాళ్ళు అంటే అలా అంత బ్యాడ్ మెంటాలిటీస్ డెవలప్ చేసుకున్న వాళ్ళు, వీళ్ళెవరు కూడా నన్ను పొందలేరు. ఎవరు భగవంతుణ్ణి శరణాగతి కోరరు వాళ్ళు, ఇలాంటి వాళ్ళు ఎవరు? వాళ్ళు మూఢులు, మూర్ఖులు, తర్వాత నరాధములు అంటే మానవులలో అధములు ఎవరు? ఎవరైతే చెడు అలవాట్లకు బానిసలవుతారో వాళ్ళు. మాయయాపహృత జ్ఞాన మాయా ప్రభావం వల్ల వాళ్ళు జ్ఞానం అంతా కూడా ఉన్నా కూడా దానిని పట్టించుకోకుండా తప్పుదారి పట్టినటువంటి వాళ్ళు ఉంటారు. మాయలో పడిపోయి జ్ఞానాన్ని ఉన్నా కూడా దర్శించటానికి వాళ్ళు ట్రై చేయట్ల. అంటే అన్నీ తెలిసి కూడా తప్పు మార్గంలో ఈ మాయలో పడిపోయి ఉండేవాళ్ళు. ఆసురం భావం ఆశ్రిత రాక్షస స్వభావం ఎవరైతే ఆశ్రయిస్తారో అంటే రాక్షస గుణాలను ఎవరైతే అలవర్చుకుంటారో వాళ్ళు, వీళ్ళెవరు కూడా శరణాగతి భగవంతుణ్ణి కోరరు. ఇక కోరేవాళ్ళు ఎవరు? భగవంతుణ్ణి శరణాగతి కోరేవాళ్ళు ఎలాంటి వాళ్ళు? ఇప్పుడు ఈ 4 రకాలు భగవంతుణ్ణి శరణాగతి కోరరు అంటున్నారు. భగవంతుణ్ణి శరణు కోరేది ఎవరు? చతుర్విధ భజంతే మాం జనా సుకృతిన్ అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. చతుర్విధ భజంతే మాం 4 రకాలుగా నన్ను భజిస్తారు, పూజిస్తారు. ఎవరు? జనా సుకృతిన్ అర్జున సుకృతులు నన్ను ఉన్నారు, 4 రకాల జనులు నన్ను పూజించేవాళ్ళు, భజించేవాళ్ళు. ఎవరు వాళ్ళంటే ఆర్తో అంటే ఆర్తి కష్టంలో ఉన్నవాళ్ళు, జిజ్ఞాసులు అంటే తెలుసుకోవాలనేటటువంటి కుతూహలం ఉన్నవాళ్ళు, అర్థార్థి అంటే ధనం కోసం కానీ సంపద కోసం కానీ ఇలాంటి వాటి కోసం, అర్థ అంటే ఇక్కడ సంపద అని, అర్థార్థి ధనం అర్థం సంపద కోసం అర్థించేవాళ్ళు కానీ కోరుకునేవాళ్ళు కానీ ప్రార్థించేవాళ్ళు సంపద కోసం. జ్ఞానీచ జ్ఞానులు మరియు జ్ఞానులు ఈ 4 రకాల వాళ్ళు. భరతర్షభ భరతవంశ శ్రేష్ఠుడా 4 రకాల వాళ్ళు ఉన్నారు నన్ను భజించేవాళ్ళు, పూజించేవాళ్ళు. ఎవరా 4 రకాల వాళ్ళు అంటే ఆర్తులు అంటే కష్టాలలో ఉన్నవాళ్ళు, జిజ్ఞాసులు తెలుసుకోవాలనే కుతూహలం ఉన్నవాళ్ళు, అర్థార్థి సంపదల కోసం కోరుకునేవాళ్ళు, సంపదలు కోరుకునేవాళ్ళు, జ్ఞానులు. వీళ్ళంతా కూడా ఈ 4 రకాలు అని చెప్తున్నారు. ఆర్తులు కష్టాల్లో ఉన్నవాళ్ళు, మరి జిజ్ఞాసతో ఉన్నవాళ్ళు, ఆ తర్వాత జ్ఞానులు, ఆ తర్వాత అర్థార్థి డబ్బు కోసం ప్రార్థించేవాళ్ళు. ఇలా ఈ 4 రకాల వాళ్ళు ఉన్నారు. ఆర్తులు ఉదాహరణకు చూపిస్తున్నారు. ఆర్ట్ అంటే బాధల్లో ఉన్నవాళ్ళు. ఎవరు? గజేంద్ర మోక్షం ఆయన ఎప్పుడైతే ఈ ఏనుగు మొసలి నోట్లో కాలు చిక్కుకునికి వేరే మార్గం పాపం అన్ని రకాలుగా ట్రై చేసి ఏది కుదరకపోయినప్పుడు భగవంతుడు వెంటనే తలుచుకుని పూర్వజన్మ సుకృతంతో ఆయన భగవంతుడు గుర్తుకు రావటం జరుగుతుంది. తలుచుకుని వెంటనే ఎప్పుడైతే భగవంతుడిని శరణు వేరారో భగవంతుడు వచ్చి ఆయనకు గజేంద్ర మోక్షాన్ని కలిగించడం చూస్తున్నాం. పువ్వు తీసుకుని ఆయన తామర పువ్వుని భగవంతుడికి సమర్పిస్తున్నట్లు భక్తితో చూస్తున్నాం.
ద్రౌపది వస్త్రాభరణం మన అందరికీ తెలుసు. ఏనాడైతే ఎప్పుడైతే ఎవరు తనని రక్షించలేరు అని ఆవిడ సభలో ఉన్న వాళ్ళందరినీ భర్తలతో సహా అడిగి ఎవరూ రక్షించలేని స్థితిలో ఉన్నప్పుడు ఆవిడకి చివరకు భగవంతుడే ఆవిడ కంప్లీట్ శరణాగతితో భగవంతుని పిలిచినప్పుడు ఆయన వచ్చి రక్షించటం. అలాగే ఇక్కడ ఈ చిత్రంలో వకులాదేవి వ్యాస మహర్షి వాళ్ళ యొక్క పుత్రుడు సుఖదేవ గోస్వామి, సుఖమహాముని లోపల ఉండి బయటకు వస్తే ఈ ప్రపంచపు మాయలో చిక్కుకుంటాను, ఈ భౌతిక ప్రపంచం నేను రాను అంటూ ఆయన లోపలే ఎన్నో నెలలున్న రావట్లేదు. కాబట్టి వాళ్ళు భగవంతుని ప్రార్థిస్తే ఆయన వచ్చి సుఖమహామునికి నువ్వు ఈ మాయలో చిక్కుకోకుండా నేను నీకు ప్రొటెక్షన్ ఇస్తాను అని మాట ఇచ్చిన తర్వాత ఆవిడకి ఆయన పుట్టడం జరిగింది అని చెప్తారు. అది ఇక్కడ చూస్తున్నాము. వాళ్ళు కూడా ఆర్తితో వాళ్ళు ప్రార్థించారని. జ్ఞాన సముపార్జన కోసం జ్ఞానం కోసం ప్రార్థిస్తారు అని చెప్పారు. దానికి ఉదాహరణగా సుఖదేవ గోస్వామి నుంచి పరీక్షిత్ మహారాజు ఆయన వారంలో పోతాను అన్నప్పుడు ఆ తెలుసుకోవాలనేటువంటి జ్ఞానాన్ని ఆర్జించాలి, భగవద్జ్ఞానాన్ని అని భాగవతం చెప్పించుకున్నారు. ఆ ఉదంతాన్ని ఇక్కడ చూస్తున్నాము. అర్థార్థి అంటే సంపద కోసం కానీ రాజ్యం కోసం కానీ ఇలాంటి వాటి కోసం భగవంతుని ప్రార్థించేవాళ్ళు. ధ్రువ మహారాజు నిన్న చూసాం, ధ్రువ మహారాజు యొక్క స్టోరీ నవవిధ భక్తుల్లో ఆయన ఉదాహరణగా చెప్పుకుని. సో ధ్రువ మహారాజు వెళ్ళటం ఏది రాజ్యం కోసం, ఎందుకు ఆయన స్టెప్ మదర్ సవతి తల్లి నీకు నా కుమారుడు కాదు కాబట్టి నీకు రాజ్యార్హత లేదు అని ఎప్పుడైతే అందో అతని చిన్న హృదయానికి కష్టం కలిగి ఏం చేయాలి, నా తండ్రి గుడిలో కానీ రాజ్యానికి కానీ నేను అర్హత లేనివాడను అని తల్లిని అడిగినప్పుడు ఆవిడ మనం ఏమీ చేయలేం నాయన, నీకు భగవంతుడే గతి అని ఆవిడ చెప్పినప్పుడు వెళ్ళి అలా ప్రార్థన చేయటం జరగటం. తరువాత నిజంగా భగవంతుడు ప్రత్యక్షమైన తర్వాత ఆయనకు ఆ కోరికంతా కూడా పోయింది. అది వేరే విషయము. అది అంటే అది వేరే కాదు, అదే ముఖ్య విషయం. బట్ స్టార్ట్ చేసింది దానికోసం అన్నట్లుగా ఇది ఎగ్జాంపుల్ చూపిస్తున్నారు. తర్వాత అలాగే ఇక్కడ సుగ్రీవుణ్ణి కూడా చూపిస్తున్నారు. మరి హనుమంతుడు సుగ్రీవుణ్ణి శ్రీరామచంద్రుడి దగ్గరికి తీసుకొచ్చి ఆయన యొక్క రాజ్యం కోసం ఆయన రాముణ్ణి శరణు వేడటం జరిగింది. సో ఆ ఉదంతం సంపద అర్థార్థి అన్నదానికి వీళ్ళిద్దరిని ఎగ్జాంపుల్స్. జిజ్ఞాస ఎవరికి? ఇది నైమిషారణ్యం. ఈ నైమిషారణ్యంలో మునులందరూ కూడా చేరి విపరీతమైన తర్క చర్చలు జరుపుకునేవారు. అంటే సెమినార్స్ అన్నమాట. మనం ఈ రోజుల్లో సెమినార్ అంటాం. ఆ సెమినార్స్, ఆ చర్చలు భగవంతుడి గురించి, ఆత్మని గురించి చర్చలు విపరీతంగా వాళ్ళు చర్చించుకుంటూ ఉండేవారు, తెలుసుకోవాలనేటటువంటి ఆ జిజ్ఞాసతో, ఆ భగవద్జ్ఞానాన్ని పొందాలని. అందుకని అలాంటి వాళ్ళు ఈ 4 రకాలు ఆర్తో, జిజ్ఞాసుర్, అర్థార్థి, జ్ఞానీచ, జ్ఞానులు కూడా ఈ 4 కేటగిరీస్ వాళ్ళు నన్ను పూజిస్తారు. వీరిలో జ్ఞానులు అందరికంటే ఉత్తమమైన వాళ్ళు. ఈ 4 ఉన్నారు. బాధతో ప్రార్థించేవాళ్ళు, డబ్బు కోసం ప్రార్థించేవాళ్ళు, మరి జిజ్ఞాస ఆసక్తితో ప్రార్థించేవాళ్ళు. కానీ జ్ఞాన సముపార్జన కోసం ప్రార్థించే జ్ఞానులు ఉత్తమమైన వాళ్ళు తేషాం జ్ఞాని అంటే వాళ్ళు జ్ఞానం ఉన్నా కూడా భగవంతుణ్ణి ప్రార్థిస్తారు. ఆ జ్ఞానమే భగవంతుని తెలుసుకోవాలనే జ్ఞానమే వాళ్ళు, అదే నిజమైనటువంటి జ్ఞానం, భగవంతుణ్ణి తెలుసుకోవటం. సో తేషాం జ్ఞాని నిత్యాయుక్త ఏకభక్తిర్ విశిష్యతే. తేషాం జ్ఞాని నిత్యాయుక్త ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ మహం సచ మమ ప్రియ. సో ఈ 4 కూడా నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని విశిష్యతే, అతను అత్యుత్తముడు. ప్రియో హి జ్ఞానినోత్యర్థ, సో అతనుకి నాకు ప్రియమైన వాడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడును. అహం సచ మమ ప్రియ, నాకు కూడా అతను ప్రియమైన వాడు. ఎవరు ప్రియమైన వాడు నాకు? ఎవరైతే నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని,
అత్యుత్తముడు. ఆ జ్ఞానం ఎవరైతే తెలుసుకుని నన్ను నిత్యము ఆ భక్తిలో నిమగ్నమై ఉంటారో వాళ్లకు అన్నిటికంటే ప్రియమైనది నేనే, నాకు కూడా వాళ్ళు చాలా ప్రియమైన వాళ్ళు, ఎంతో ప్రియమైన వాళ్ళు అని చెప్తున్నారు. ఇక్కడ భగవంతుడిని నిత్యము భక్తితో భజించే ఆత్మజ్ఞాని అన్నదానికి ఇలా అంటే ఎవరైతే స్మరిస్తూ భగవంతుణ్ణి జపిస్తూ స్మరిస్తూ కీర్తిస్తూ అలాగే కూర్చుని అదే పని చేయమని కాదు, అది మానసికంగా కూడా అలవర్చుకుంటే జపం చేసినంతసేపు చేస్తాం కూర్చుని, కానీ చేయనప్పుడు కూడా ఏది చేస్తున్నా అంతర్గతంగా ఆ భావం జీర్ణించుకుపోవాలన్నమాట. ఆ భక్తి భావం మనకు తెలియకుండానే ఎప్పుడైనా మన పేరెంట్స్ ముందు మనం ఎప్పుడు వాళ్ళ ముందు భక్తితో నుంచుని చేయాలని కాదు, కానీ మనకు అది జీర్ణించుకుపోయింది. తల్లిదండ్రులంటే మనకు ఆ ప్రేమ గౌరవాలు ఉంటాయి ఎప్పుడైనా కూడా, అలాగే ఈ భక్తిభావం కూడా మనలో జీర్ణించుకుపోవాలి. ఉదారా సర్వ ఏవైతే జ్ఞానిత్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమం గతిం. వీళ్ళంతా గొప్పవాళ్లే అయినప్పటికీ ఇలాంటి అందరూ కూడా జ్ఞాని మాత్రం, ఎందుకు జ్ఞాని ఉత్తముడు అనే దాంట్లో చెప్తున్నారు. జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఎవరా జ్ఞాని అంటే ఆ భగవంతుణ్ణి ఈ రకంగా ఎప్పుడు మనసులో నిలిపి ఆ యోగంలో స్థితుడై ఉన్నవాడు. అలాంటి జ్ఞాని నా ఆత్మస్వరూపుడే. అలాంటి వాళ్ళు వీళ్ళంతా గొప్పవాళ్ళే, ఈ భక్తులు, ఈ ప్రార్థించే వాళ్ళంతా. కానీ జ్ఞానిలో ఉన్న డిఫరెన్స్ ఏమిటంటే అతను నా ఆత్మస్వరూపుడే అన్న అభిప్రాయము. అంటే అతను భగవంతుడు, అతను భగవంతుడితో నా స్వరూపమే అని భగవంతుడు అభిప్రాయం అని చెప్తున్నారు. ఎందువల్ల అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు, అంతా నేనే అని భగవంతుణ్ణి సేవిస్తాడు. కాబట్టి అంతా నేనే అన్నదానికి అర్థం ఏమిటి అంటే అందరిలో కూడా అనే విధంగా నన్ను సేవిస్తాడు. అంటే ఏది చూసినా భగవంతుణ్ణి చూడగలుగుతాం. మన కళ్ళ ముందు ఏది కనిపించినా అందులో భగవంతుడు ఉన్నాడు, నేను అన్నిట్లో ఉన్నానని చెప్పారు. ఆ విషయాన్ని జీర్ణించుకుని అంతా కూడా భగవంతుడే, ఏది విన్నా భగవంతుడే, ఏది పలికినా భగవంతుడే అనేటటువంటి దృక్పథాన్ని అలవర్చుకుంటే అది మనం ఆ రకంగా భగవంతుడిని సేవించటం. ఎందుకు అంటే అందరిలోనూ భగవంతుడు ఉన్నాడు, అన్నిట్లోనూ భగవంతుడు ఉన్నాడు అన్నది గుర్తుంచుకుని మనం అందరినీ కూడా రెస్పెక్ట్ఫుల్గా ఉండటం. ఆ రకంగా భగవంతుడిని మనం గౌరవిస్తున్నాం అన్నమాట. బహూనాం జన్మనామంతే, వెరీ ఇంపార్టెంట్ శ్లోక. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. బహూనాం జన్మనామంతే, ఎన్నో జన్మల అంతం తరువాత, అట్ ది ఎండ్ ఆఫ్ సో మెనీ బర్త్స్ అని అర్థం అన్నమాట ఈ సెంటెన్స్కి. జ్ఞానవాన్ మాం ప్రపద్యతే, జ్ఞానులు మాం నన్ను, ప్రపద్యం అంటే శరణు అని చెప్పాను, ప్రపద్యతే శరణు వేడుతారు. ఆ జ్ఞానంతో, ఎన్నో జన్మల జ్ఞానంతో, ఆ ఎన్నో జన్మల తర్వాత ఆ అనంతరం ఆ తరువాత ఆ జ్ఞానంతో నన్ను శరణు వేడతారు. ఏమని? వాసుదేవ సర్వమితి, ఇదంతా కూడా సర్వము వాసుదేవుడే అని తెలుసుకుని నన్ను శరణు వేడతారు ఎన్నో జన్మల జ్ఞానంతో. సమహాత్మ సుదుర్లభ, అలాంటి మహాత్ములు చాలా అరుదు అని చెప్తున్నారనమాట. సో అనేక జన్మలు పుణ్యకర్మలు ఆచరించిన ఫలితంగా, జ్ఞానం ఫలితంగా చివరకు సమస్త జగము కూడా సర్వము వాసుదేవమయం అనే జ్ఞానంతో అప్పుడు నన్ను ఆశ్రయిస్తారు. అలాంటి మహాత్ములు చాలా అరుదు, ఎక్కడో ఒకళ్ళు ఉంటారు. సరే, ఇక్కడ మనకు ప్రభుపాదను ఉదాహరణగా చూపిస్తున్నారు. ఆయన ఆ రకంగా భగవంతుణ్ణి శరణు వేడి తను భగవత్ సేవలో ఆయన జీవితాన్ని ఏ రకంగా అంకితం చేశారు అన్నది ఒక ఎగ్జాంపుల్. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ
వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతల అంటే ఇక్కడ తాత్కాలికం అంటే మనం ఇంతకుముందు కూడా చూసాము. దీనికి అర్థం ఏమిటి అంటే, మనం ఉదాహరణకు ఇప్పుడు మన పంచభూతాలు ఉన్నాయి, మరి దేవతలే, వాటిని పూజిస్తాం. వర్షం రావాలంటే వానదేవుణ్ణి, మరి వీటన్నిటినీ పూజిస్తూ ఉంటాం, వాయుదేవుడును ఇలాగూ. కాకపోతే వాళ్ళు పూజించినప్పుడు మనకు కావాల్సినవి, తర్వాత చాలామంది మనకు అది బాగుండలేదు, ఇది బాగుండలేదు, ఈ గ్రహాలు బాగాలేదు, ఆ గ్రహాలు బాగాలేదని కూడా పూజలు చేస్తూ ఉంటాము. శని పోవటానికని, ఏదో రాహుకేతువులని, ఇవన్నీ కూడా ఈ దేవతలు మనం పూజలు చేస్తే మనం కోరినవి ఇస్తూ ఉంటాయి. వర్షం వస్తూ ఉంటుంది, మరి ఈ చెడు ఏదైనా ఉంటే ఈ గ్రహాలలో ఆ పూజలు చేస్తే ఆ చెడు పోతుందని నమ్ముతూ ఉంటాం. ఇలాంటివన్నీ మనకు ప్రసాదిస్తూ ఉంటారు. కానీ అవి తాత్కాలికమే. అంటే ఈ బెనిఫిట్స్ మనకు వచ్చేవి అంటే ఇక్కడ అర్థం ఏమిటంటే, మెయిన్ అసలు మనం వీళ్ళని పూజించకూడదు, అది తప్ప, ఈ ఆలోచనలన్నీ వద్దు, ఈ కన్ఫ్యూజన్. ఇక్కడ క్లియర్ పాయింట్ ఏమిటో అర్థం చేసుకోండి. ఈ హెచ్చు తగ్గులు అవి కాదు. మెయిన్గా మనం చూడవలసిన పాయింట్ ఏమిటి, దేవతల సరే అంటే భగవంతుడిని, మన దృష్టి మోక్షం మీద ఉండాలి. ఆ మోక్ష ప్రదాత ఎవరు అంటే ఆదిదేవుడు అయిన భగవంతుడి మీద మనము పెడితే, ఇవన్నీ భౌతిక సంబంధిక విషయాలన్నమాట. మనం వర్షం కావాలనుకున్నా, ఈ గ్రహాలు సరిగ్గా ఉండాలంటే ఏంటి, మంచి జరగాలి, మనకు అది రావాలి, ఇది రావాలి అనే కదా ఈ ప్రార్థనలు. మన జీవితం సుఖవంతంగా సాగిపోవాలి. సో సుఖం అనేది దేంతో ముడిపెడుతున్నాం, ఈ భౌతిక ప్రపంచంలో లభించే విషయాలతో ముడిపెడుతున్నాం. అసలైన శాంతి, అసలైన ముక్తి, మన జీవితం ఎందుకు మనకి మానవ జన్మ వచ్చింది, ముక్తి పొందే మార్గం ఏది అంటే మానవ జన్మే. ఇది మనకు ఎన్నో జన్మల ఎన్నో రకాల జన్మలు అయిన తర్వాత వచ్చిన ఈ మానవ జన్మను మనం ఉపయోగించుకుని ఆ ముక్తి మార్గంలోకి వెళ్ళటానికి ప్రయత్నించటమే మన మానవ జన్మ యొక్క ధ్యేయం. అన్ఫార్చునేట్లీ మనం ఈ మాయలో పడిపోయి ఆ విషయాన్నే మర్చిపోతూ ఉంటాము. కాబట్టి దాన్ని పదే పదే గుర్తు చేసుకునైనా మనం ఆ మార్గంలోకి వెళ్ళటానికి ప్రయత్నించాలి. సో భగవంతుడిని తలుచుకోవాలి, జపించాలి, కీర్తించాలి. ఈ రకంగా భగవంతుడి మీద దృష్టిని మర్చుకుంటానికి శ్రవణం, కీర్తనం, ఇవన్నీ మననం, ఇవన్నీ చేసుకుంటే మనం ఆ మార్గంలో పడతాము. అది ఇక్కడ చెప్పటం. మీరు ఇలా చేసుకుని ఈ భౌతిక తాత్కాలిక బెనిఫిట్స్ కోసమే చూస్తున్నారు. అసలు పర్మనెంట్ బెనిఫిట్, ఆ ముక్తి మోక్షం అనేది ఏమిటో మనము గుర్తుంచుకోవాలి. అది ఇక్కడ పాయింట్ అన్నమాట. సో దేవతలను ఆరాధించేవారు దేవలోకాలకు వెళ్తారు. వీళ్ళంతా ఈ దేవతలంతా ఉండే లోకం ఉంది కాబట్టి ఆ దేవలోకానికి వెళ్తారు. కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకాన్నే చేరుకుంటారు. మనం భగవత్ లోకానికి వెళ్ళాము అంటే తిరిగి ఈ భూప్రపంచంలోకి వచ్చే ప్రసక్తి లేదు. ముక్తి గ్యారంటీ. అది ముక్తి అంటే అది, మళ్ళీ జన్మ అనేది ఉండదు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. సో నన్ను సంపూర్ణంగా తెలియని, తెలివిలేని జనులు, అవ్యక్తం వ్యక్తిమాం అపన్నం, నన్ను మన్యంతే మాం అబుద్ధయః, వాళ్ళు అనుకుంటారు కొందరు. అబుద్ధయ అంటే బుద్ధి లేనివాళ్ళు, అంటే అంతగా జ్ఞానం లేనివాళ్ళు, వివేకం లేనివాళ్ళు అనుకుంటూ ఉంటారు, నేను అవ్యక్తుడను, ఏది నిరాకారుడను, కనిపించని వాడిగా ఉండి ఏదో ఇప్పుడు ఈ రూపాన్ని పొందాను అనుకుంటున్నారు నన్ను అవ్యక్తుడని. పరంభావం అజానంతో వాళ్లకు అసలైన నా దివ్యత్వం వాళ్లకు అర్థం కావటం లేదు. ఏది మాం అవ్యయం, నేను అవ్యయుడను అంటే నేను నాశనం లేనివాడను. అవ్యయం అంటే నాశనం లేనివాడని. నేను మమావ్యయం, మం అవ్యయం, నేను అవ్యయుడనని, నాశనం లేనివాడునని. అనుత్తమం, అత్యంత అంటే ఉత్తముడను భగవంతుడు అంటే మహోన్నతమైనటువంటి నా పరంభావం వాళ్లకు అర్థం కావటం లేదు. సో నన్ను సంపూర్ణంగా తెలివి లేని జనులు అంటే వివేకం లేని జనులు. అబుద్ధయ, బుద్ధి లేని వాళ్ళు అంటే వివేకం లేని వాళ్ళు, సరి అయినటువంటి ఆలోచన లేని వాళ్ళు ఏమనుకుంటున్నారు, నేనేదో అవ్యక్తుడను,
అని చెప్పి అనుకుంటున్నారు. నేను ఏది రూపం లేని వాడిగా ఏదో అనుకుంటున్నారు. అయితే వాళ్ళకి పరంభావం అజానంతో వాళ్ళకి పరమ దివ్యత్వం అర్థం కావటం లేదు. ఏది నేను అవ్యయుడనని మహోన్నత దివ్యత్వం వాళ్లకు తెలియటం లేదు. నన్ను సంపూర్ణంగా తెలియని ఈ తెలివి లేని వాళ్ళు నేను ఇంతకుముందు ఏదో నిరాకారుడిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందని ఏదో అనుకుంటున్నారు. వాళ్ళ యొక్క ఈ అల్పజ్ఞానం వలన వాళ్ళకి నా ఉన్నత స్వభావం వాళ్ళకి తెలియట్లేదు. ఇది నశించనిది, అవ్యయమని, మహోన్నతమని, అనుత్తమం మహోన్నతమని వాళ్ళకి అర్థం కావటం లేదు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాణి చ భూతాని మాం తు వేదన కశ్చన. సో అర్జున, దేవదేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు. అయితే నేను మాం తు వేదన న కశ్చన, నేను వాళ్ళెవ్వరికీ కూడా అర్థం కాను, తెలియను అని చెప్పి చెప్తున్నాను అన్నమాట. సో నేను దేవాది దేవుడిగా నాకు మొత్తం ఇంతకు పాస్ట్లో ఉన్నవాళ్ళు, ప్రజెంట్లో ఉన్నవాళ్ళు, ముందుండబోయే వాళ్ళు కూడా అందరూ నాకు తెలుసు. అన్ని జీవులు నాకు తెలుసు, కానీ నేను వాళ్లకు తెలియను అని చెప్పి చెప్తున్నారు. భక్తులు ఎవరు భక్తులు కాగలరు అని మనకు ప్రశ్న వస్తే, ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. సో తేషాం త్వంతగతం పాపం. సో పూర్వజన్మలోనూ మరి ప్రస్తుత జన్మలోనూ భక్తితో వ్యవహరించినటువంటి ఈ వ్యక్తులు వాళ్ళ పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలింపబడి వాళ్ళు పుణ్యకర్మల వల్ల తర్వాత ద్వంద్వమోహ నిర్ముక్త, వాళ్ళు ఈ ద్వంద్వాల నుంచి విముక్తి పొందినటువంటి వాళ్ళు భజంతే మాం దృఢవ్రత, నన్ను దృఢవ్రతులై అంటే నిశ్చయమైనటువంటి విశ్వాసంతో నన్ను పూజిస్తారు. దృఢవ్రతులు భజంతే మా, నన్ను భజిస్తారు అంటే పూజిస్తారు. సో ఈ వాళ్ళ పూర్వజన్మ ప్రస్తుత జన్మ భక్తితో ఎవరైతే ఉంటారో వారి యొక్క పాపాత్మకమైన చర్యలన్నీ కూడా త్వంతగతం అంటే పోతాయి, గతించిపోతాయి. పుణ్యకర్మలు, వాళ్ళ యొక్క పుణ్యకర్మల వల్ల వాళ్ళ పూర్వజన్మ పాపాలన్నీ కూడా గతించిపోయి వాళ్ళు ద్వంద్వమోహ నిర్ముక్త, ఈ మోహం నుంచి, ఈ భౌతిక ప్రపంచపు వ్యామోహం నుంచి, ఈ ద్వంద్వాల నుంచి విముక్తులవుతారు. ద్వంద్వాలంటే ఆపోజిట్స్ అని చెప్పుకున్నాం. అంటే సుఖము దుఃఖము ఏదైనా ఒకే స్థితిలో ఉంటారు వాళ్ళు. ఎవరైనా ప్రైజ్ చేసినా, ఎవరైనా వాళ్ళని దూషించినా వాళ్ళు ఒకే రకంగా ఉంటారు, ఏ రియాక్షన్ ఉండదు. ఆ రకంగా ద్వంద్వాలన్నమాట. అంటే అర్థం, ఎవరైనా అవమానించినా, ఎవరైనా గౌరవించినా, వాళ్ళు గౌరవిస్తే పొంగిపోవటం, అవమానిస్తే కృంగిపోవటం అవేమీ ఉండవు. ఏదైనా వాళ్లకు ఒకటే. ద్వంద్వాలు, ఆపోజిట్స్ నుంచి విముక్తులైన వాళ్ళు, ఆపోజిట్స్ని ఒకే రకంగా సమభావంతో చూడగలిగిన వాళ్ళు, మోహం, ఈ ప్రపంచపు మోహం నుంచి విముక్తులవ్వగలిగిన వాళ్ళు, అంటే కోరికలను కంట్రోల్ చేసుకోగలిగిన వాళ్ళు వాళ్ళ పుణ్యకర్మలతో ఈ రకమైన మార్గంలో పడి నన్ను దృఢవ్రతులై విశ్వాసంతో భజిస్తారు అని చెప్తారు. ఇలాంటి వాళ్ళు భక్తులు అవుతారు. ఎవరు నన్ను దృఢవ్రతంతో భజించేది అంటే ఇలాంటి వాళ్ళు. ఎవరైతే వాళ్ళ గత పాపాలను పాపాలను వాళ్ళ పుణ్యకర్మలతో పూర్వజన్మ పాపాలను పోగొట్టుకున్నటువంటి మనుషులు ఎవరైనా సరే ద్వంద్వాల నుంచి విముక్తులయ్యి, తర్వాత మోహం నుంచి కూడా, కోరికల నుంచి, భౌతిక వ్యామోహాల నుంచి విముక్తులై నన్ను దృఢవ్రతులై విశ్వాసంతో భజిస్తారు. సో పూర్వజన్మలైన ప్రస్తుత జన్మలైన భక్తితో వ్యవహరించే వ్యక్తులు వారి యొక్క పాపాలన్నీ కూడా, వాళ్ళ పాపాలు నిర్మూలించబడి వాళ్ళ పుణ్యంతో
ఈ ద్వంద్వాల నుంచి మోహాల నుంచి విముక్తి చెంది నన్ను దృఢవ్రతులై నన్ను పూజిస్తారు, నా పూజలో నియుక్తులై నన్ను భజించటంలో నియుక్తులై ఉంటారు. ఇక్కడ నగర సంకీర్తన చూపిస్తున్నారు, భగవంతుడి కీర్తనలు పాడుతూ నగరాలు చుట్టూ తిరగటాన్ని, నగర వీధులలో కీర్తించటాన్ని నగర సంకీర్తన అంటారు. సాధిభూతాధిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో సాధిభూతాది దైవాన్ని నేను, అంటే నేను దేవదేవుడను, సమస్త జగత్తుకు అధిదైవాన్ని, అంటే ఆదిదేవుడను, దేవాది దేవుడను నేను. సాధియజ్ఞం చ ఏ విదుః, అన్ని యజ్ఞాలకు కూడా నేను అధిపతిని అని చెప్పి, భోక్తారాం యజ్ఞ తపసాం అనే 5వ అధ్యాయంలో చూసాము. అంటే అన్ని యజ్ఞాలకు భోక్తను, ఎంజాయర్ను నేనే అని చెప్పి, అన్ని యజ్ఞాల తాలూకు ఫలితాన్ని స్వీకరించేది నేనే అని చెప్పుకున్నాము. అలాగే ఇక్కడ కూడా చెప్తున్నారు, సాధి యజ్ఞం చ అంటే అన్ని యజ్ఞాలకు కూడా నేను అధిపతిని. ప్రయాణకాలేపి చ మాం అని ఎవరైతే ఈ రకంగా ఏ విదుహు, ఎవరైతే నేను దేవాది దేవుడను, అన్ని యజ్ఞాలకు కూడా అధిపతిని, భోక్తను అని తెలుసుకుంటారో, తెలుసుకుని ప్రయాణకాలేపి చ మాం, లాస్ట్ మినిట్లో కూడా నన్ను ఈ రకంగా అర్థం చేసుకున్న వాళ్ళు, ఈ భావంతో ఉన్నవాళ్ళు, తే విదుర్యుక్త చేతసః, అలా నన్ను ఎవరైతే అర్థం చేసుకుంటారో, ఎలా నేను దేవాది దేవుడినని, సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు కూడా నేను అధిపతిని అని ఎవరైతే తెలుసుకుని, నా భావనలో మరణ సమయంలో కూడా ప్రయాణకాలేపి చ మాం, ఆ లాస్ట్ మినిట్లో కూడా నన్ను ఆ రకంగా తెలుసుకుని ఉంటారు వాళ్ళు. నన్ను ఈ రకంగా అర్థం చేసుకున్న వాళ్ళు చివరిలో కూడా నన్ను అర్థం చేసుకుని అదే స్థితిలో ఉంటారు అని చెప్తున్నారు. సో మనం ముందు నుంచి ఆ భావాన్ని జీర్ణించుకుంటే లాస్ట్లో కూడా మనకు ఆ భావమే మనసులో ఉంటుంది. అది ఎందుకు ఎంత ఇంపార్టెంట్ అన్నది మనం చూస్తాం. చివరలో భగవంతుణ్ణి మనసులో ఆ భావంతో ఉండటం ఎందుకు ముఖ్యము అన్నది. సో ఇక్కడ భీష్మ పితామహుని చూపిస్తున్నారు. ఆయన ఆ బాణాల శయ్య మీద ఉండి కూడా ఆయన ఉత్తరాయణం కోసం చూస్తూ శ్రీకృష్ణుడి యొక్క సమక్షంలో ప్రాణాలు వదలాలని వేచి ఉండి ఆయన ప్రాణాలను అప్పుడు వదలటం మనం విష్ణు సహస్రనామాన్ని చెప్తూ ఆయన ప్రాణాలు వదలటం జరిగింది. ఎందుకంటే ఆయనకి ఎప్పుడు కావాలనుకుంటే అప్పుడు మరణం వచ్చేటటువంటి వరం ఉన్నది కాబట్టి ఆయన తనకు కావలసిన టైం వరకు వెయిట్ చేసి విష్ణు సహస్రనామం అంతా కూడా చెప్పి అప్పుడు ఆయన ప్రాణాలు వదలటం జరిగింది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ప్రయాణకాలేపి చ మాం అన్నది అది లాస్ట్లో కూడా, అంటే నన్ను దేవాది దేవుడునని, అన్ని యజ్ఞాలకు అధిపతిని, భోక్తనని ఎవరైతే అర్థం చేసుకుంటారో నిజంగా లాస్ట్లో కూడా వాళ్ళు అదే భావంతో ఉంటారు అని చెప్తున్నారు. లాస్ట్లో అదే భావంతో ఉంటే ఏమిటి, ఉండకపోతే ఏమిటి అని మనకు ఒక డౌట్ రావచ్చు. అది ఏమిటో నెక్స్ట్ చాప్టర్లో చూద్దాం. ఆ లాస్ట్లో ఆ భావంతో ఉండటం వల్ల మనకు వచ్చేటటువంటి ఉపయోగం, బెనిఫిట్ ఏమిటి అని మనకు డౌట్ వస్తే లాస్ట్లో ఎందుకు, అది నెక్స్ట్ చాప్టర్లో కంటిన్యూ చేద్దాం. ఈ భక్తి యోగం చాలా ముఖ్యమైనది. ఆ తర్వాత చిన్నవి చాప్టర్స్ కూడా ఇంకా కొన్ని అయితే అసలు ఇంకా చిన్నవి 20 శ్లోకాలే ఉంటాయి. అన్నీ కూడా కొన్ని ఆ 12th చాప్టర్ ఈజ్ అ వెరీ ఇంపార్టెంట్ చాప్టర్. దాని పేరే భక్తి యోగం. అన్నీ 20 ఉంటాయి కానీ శ్లోకాలు అన్నీ దాదాపు అన్ని శ్లోకాలు చూస్తాం మనం, తక్కువ నంబర్ ఉంది కాబట్టి. సో ఇంపార్టెంట్ 6 చాప్టర్స్ అవి, కొన్ని చాప్టర్స్ మోస్ట్ ఆఫ్ దెమ్ అన్ని శ్లోకాలు చూస్తున్నాం కాబట్టి మీరు తప్పనిసరిగా క్లాస్కి వచ్చి ఇది వినండి. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మహాత్ములు భక్తితో శ్రీకృష్ణుని శరణు వేడతారు. పవిత్రమైన ఆత్మలు తమ మనస్సులను ఇతర పూజా ధ్యేయముల వైపుకు, అంటే భగవంతుణ్ణి ప్రార్థించటం ముఖ్యము. ఈ భౌతిక ప్రపంచపు సుఖాల కంటే కూడా ముక్తి మార్గంలో పెట్టమని, ముక్తి కోసం భగవంతుణ్ణి ప్రార్థించుతారు అని చెప్తున్నారు.
మనం అది చూసాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.